หลังจากที่มื้อวานนี้บ่ได้แกงหมากฟักเซอไก่ มื้อนี้ตื่นมาแต่เช้าเลยพี่น้องเอ้ย สิมาเฮ็ดแกงไก่เซอหมากฟักได้ บอกได้เลยว่าเช้านี้ก็ต้องได้เฮ็ดเฮอได้แล้ว เพราะว่าเป็นวันสุดท้าย แล้วก็เป็นเมนูที่เคาะแค่ตู้เย็นแฮงพี่น้องเอ้ย หมดแล้ว หมดแล้วตู้เย็น มื้อนี้ก็สิเคาะด้วยตกท้ายด้วยเมนูต้มไก่ โอ้ บ่แม่นแกงไก่พี่น้อง ก่อนอื่นก็สิมาหั่นข่าตะไคร้ใบมะกรูดเตรียมไว้เซอต้มไก่หั้นล่ะ แล้วเฮาก็สิเอาเซอลงไป แล้วก็ค้างหม้อปะไว้ เซอผงโมโน ตามด้วยคนอร์ก้อนจักก้อนหนึ่งพี่น้อง เพื่อเพิ่มความนัวและรสชาติ ระหว่างนี้ที่รอท่าหม้อฟด เฮาก็สิมาเปาะหมากงอก มาอันหมากฟักเฮานี่ล่ะพี่น้องเอ้ย เสียดายบ่เป็นหมากฟักบ้านเฮาเนาะ ถ้าหมากฟักบ้านเฮาคือสิหอมหอม สาดานะมักกินแท้ใดหมากฟักบ้านเฮา สามีเพิ่นก็อาบน้ำอาบในแล้ว แล้วเพิ่นก็ย่างแวดไปแวดมานี่ล่ะพี่น้องเอ้ย แม่นเพิ่นเลยได้ เพิ่นทาตะเครื่องตะของ สาดาได้ซักไว้เรียบร้อยแล้ว ส่วนหน้าที่ตะนั่นก็คือสามี ตอนนี้สาดาก็สิมาเฮ็ดกับข้าวกับน้ำนี่ล่ะพี่น้องเอ้ย กิจวัตรประจำวันของสองสามีภรรยาก็สิประมาณนี้ละ ยามซุมเพิ่นถืกกัน ส่วนหมากฟักกับสามีได้เปาะไว้ตั้งแต่มื้อวานนี่ละ เพราะว่าสามีนี่มัก มัก คันได้เว้าแกงไก่หาเลยนะพี่น้องเอ้ย ห้าวหันแท้ใด ข้าวหมดติ๊บแน่นอน คันเมนูแกงไก่หาเลยนะ แกงเซอหน่อไม้ส้มแห้งกะเต็ก มื้อนี้ก็สิแกงเซอหมากฟัก โอ้ย ถ้าเป็นหมากฟักบ้านเฮาน่ะคือสิคักแฮงเนาะพี่น้อง อันนี้มันเป็นมะนำแม่นบ่พี่น้อง สาดาปาดนี่ออกนะจนยังหมดเลย ยังเหลือน้อยหนึ่ง ไก่นี่ก็สาดาซื้อมาตั้งแต่เหิงๆ แล้วล่ะ ตั้งแต่มื้อแกงไก่เซอหน่อไม้ส้มพุ้นล่ะพี่น้อง กำลังเหลือไว้ครึ่งหนึ่ง มื้อนี้ก็เลยว่าสิมาแกงเซอหมากฟัก มื้อนี้เฮาก็สิมาแกง แล้วตอนนี้หม้อฟดแล้วก็เทไก่ลงไป แล้วก็ปิดฝาไว้ ระหว่างรอท่าไก่สุก เฮาก็สิมาล้างผักย่างต่างหญ้า มื้อนี้ก็บ่มีผู้เหลือหลาย และผักก็สิมีแต่ผักโบ้กับผักอีตู่นั่นล่ะพี่น้องเอ้ย เนื่องจากว่ามื้อนี้ก็เป็นมื้อวันเสาร์แล้ว กับข้าวกับน้ำในตู้เย็นก็เริ่มหมดแล้วล่ะพี่น้องเอ้ย วันอาทิตย์มื้ออื่นก็เริ่มคิดแล้วว่าสิเฮ็ดผู้เหลือกินเด้ สิซื้อผู้เหลือเด้ เอามาเซอตู้เย็นไว้เฮ็ดกินในแต่ละมื้อพี่น้องเอ้ย แต่ละมื้อแต่ละเว็นคิดหาแต่แนวกิน จักสิกินผู้เหลือ ชีวิตก็วนไปวนมานี่ล่ะพี่น้องเอ้ย ไปตลาดก็ได้เมนูเก่าๆ เดิมๆ นี่ล่ะ มีหมูกับไก่ มีเมื่อยกินเนื้อไก่เนื้อหมู แล้วก็สิมากินผักแกงฮกแกงเห็ดแกงหน่อไม้นี่ล่ะพี่น้องเอ้ย ชีวิตก็วนไปวนมานี่ล่ะ ตอนนี้เฮาก็สิมาตำข้าวเบือเอาไว้เซออันแกงหมากฟักเฮาเด้อพี่น้อง สาดาคืออยากกินแกงหมากฟักเซอข้าวเบือหั้นนะ แบบตุ้ยๆ แบบบ้านเฮากินตอนสมัยเป็นเด็กน้อยหั้นนะพี่น้อง ส่วนหลายก็สิมักแกงเซอข้าวเบือ เพราะว่าเวลาแกงแล้วรู้สึกว่าน้ำมันเข้มข้นดี ข้าวเบือก็เฮาตำแล้วเป็นที่เรียบร้อย แล้วก็สิเทน้ำลงไปก่อยๆๆ เพื่อให้ข้าวเบือมันแตกโตแบบนี้เลยพี่น้อง ตัดภาพมาตอนนี้ก็นี่ ผักย่างต่างหญ้าเฮามื้อนี้ก็สิมีประมาณนี้ล่ะพี่น้องเอ้ย ตัดภาพมาตอนนี้ก็คือหม้อฟดได้ที แล้วก็เทข้าวเบือลงไปเลย ทำการโคร่ๆ แล้วก็สิเอาหมากฟักลงไปเลยได้พี่น้องเอ้ย เซอไปจนหมดเลย หมากฟักมื้อนี้ก็หลายๆ สามีก็บอกว่าเจ้าคือมีเซอหม้อเยอะ หม้อน้อยนะมันสิล้น หมากฟักลงไปแล้วก็ปรุงรสชาติด้วยน้ำปลาแดกของเฮาลงไปเลยพี่น้อง ก็ตามด้วยผงโมโนแนวแซ่บแนวโน่พี่น้องเอ้ย เซอไปหลายๆ แล้วมันจังแซ่บ ปรุงรสชาติแล้ว แล้วเฮาก็เซอผักโบ้ผักอีตู่ลงไปแบบนี้เลยพี่น้อง ปิดฝารอท่า ตอนนี้ก็คือบ่ได้กินซ้ำพี่น้องเอ้ย ตอนเช้าบ่ได้กินข้าว เนื่องจากว่าแต่ต้มไปต้มมาผักแก๊สหมดพี่น้อง ก็เลยเว้ากันกับสามีแล้วกินไข่หน่วยหนึ่งพี่น้อง ปันกันคนละครึ่ง ก็เลยบอกสามีว่าตอนเทงกลับมาเบรกเฮาจั่งไปเป้นว่าซั้น ก็เลยบ่ได้กินข้าวซะพี่น้อง ก็เลยก็สิมากินตอนเทง ได้กินแกงไก่นี่ก็ได้ ตอนเช้านะบ่ได้กินซะ พากันกินไข่ต้ม สาดาก็เลยเว้าว่าถ้าเฮากินไข่ต้มทุกมื้อทุกมื้อแบบนี้คือสิโลยหั้นนะ สามีก็เลยตอบว่าถ้าอันสิโลยก่อนก็สิบ่มีแฮงเฮ็ดงานนั่นแหละ สิเอาแฮงสิเลอไปเฮ็ดงาน เพิ่นว่าเลยจั่งโลยหั้นนะ เพราะว่ากินไข่ต้มหน่วยหนึ่งก็แบ่งกันคนละครึ่ง มื้อเช้านี่ก็ได้พี่น้อง สาดาก็ไปกินขนมอยู่โรงงานอีกได้ เพราะว่าหิวข้าว แต่ว่าส่วนหลายส่วนตอนเช้านะ สาดาสิมักกินไข่ เพราะว่าตอนเทงมันสิบ่หิวข้าวปานเลยได้พี่น้อง กินไข่นะ